ފާހަގަކޮށްލެވޭ ސުރުހީތަކާއެކު އިޝްތިހާރުގެ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އޮޔޮން އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއަށް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލާ. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ހަބަރުތަކުގެ ތަފްސީލަށް މިހާ ހިސާބުން ބަލާލާނަން. އަލަށް އުފައްދަން ހުށަހަޅާފައިވާ ޕާޓީއަކީ ޝާހީ ޕާޓީއެއް ނޫން ކަމަށް އަބްދުލް ކަމާލުއްދީން ވިދާޅުވެއްޖެ. ގައުމީ އެއްބައިވަންތަކަމުގެ ޕާޓީ، ނެޝަނަލް ސޮލިޑަރިޓީ ޕާޓީގެ ނަމުގަ އާ ސިޔާސީ ޕާޓީއެއް ހެދުމަށް އިލެކްޝަން ކޮމިޝަނަށް ހުށަހެޅީ މި މަހުގެ 11 ވަނަ ދުވަހު. ކަމާލުއްދީން އިސްވެ ހުންނަވައިގެން އެ ޕާޓީ އުފައްދަން ހުށަހަޅާފައިވާއިރު، ކަމާލުއްދީން ވަނީ އެ ޕާޓީއަކީ ރޯޔަލިސްޓު ނުވަތަ ޝާހީކަމުގެ ސިއްކަ ޖެހިގެން ނުދާނެ ޕާޓީއެއް ކަމަށް ވިދާޅުވެފަ. މީގެއިތުރުން އާ ގާނޫނުއަސާސީގެ ދަށުން ރައްޔިތުންގެ ބާރު ވެރިކުރެވި، ދައުލަތުގެ ބާރުތައް ވަކިކުރެވިގެން ދިޔަ ނަމަވެސް، ގައުމުގަ ހައްލު ނުކުރެވި ހުރި އެތައް މައްސަލަތަކެއް ހުރިކަން ފާހަގަކުރަމުން ކަމާލުއްދީން ވަނީ، ރައްޔިތުން ފަރުދީގޮތުން ބާރުވެރި ކުރުވާ ގައުމުގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަން ވަރުގަދަ ކުރުމަށްޓަކާ އާ ސިޔާސީ ފަލްސަފާއެއް ވުޖޫދަށް އައުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ވިދާޅުވެފަ. އެހެންނަމަވެސް، ކަމާލުއްދީން އިސްވެ ހުންނަވައިގެން އުފައްދާ ޕާޓީއަކީ މާލީ ފުއްދުންތެރިކަމާއެކު އުފައްދާ ޕާޓީއެއް ނޫން ކަމަށް އޭނާ ވަނީ ވިދާޅުވެފަ. ގައުމީ އެއްބައިވަންތަކަމުގެ ޕާޓީ އުފެއްދުމަށް ހުށަހެޅިކަމުގެ ނޫސްބަޔާނެއް ސޯޝަލް މީޑިއާގަ ހިއްސާކޮށްފަވާއިރު، އެ ނޫސްބަޔާނުގަ ކަމާލުއްދީން ވަނީ ޕާޓީ ހެދުމުގެ ހުއްދަ އިލެކްޝަނުން ދިނުމާއެކު، އެކަމާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ހިއްސާކުރައްވާނެ ކަމަށް ވިދާޅުވެފަ. 24 ވާ ބުދަ ދުވަހާ 29 ވާ ބުރާސަތި ދުވަހަކީ ސަރުކާރު ބަންދު ދެ ދުވަސް ކަމުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް ހަމަޖައްސަވައިފި. މި ޖުލައި މަހުގެ 28 ވާ ބުދަ ދުވަހާ 29 ވާ ބުރާސްފަތި ދުވަހަކީ ސަރުކާރު ބަންދު ދެ ދުވަސް ކަމަށް ހަމަޖެއްސުމުން، މި މަހުގެ 16 ވާ ހުކުރު ދުވަހުން ފެށިގެން ބަންދު ދުވަސްތަކަށްފަހު ސަރުކާރުގެ އޮފީސްތައް ދެން ހުޅުވޭނީ އަންނަ އޮގަސްޓް މަހުގެ 1 ވާ އާދިއްތަ ދުވަހު. މީގެ ކުރިން ސަރުކާރުން ވަނީ މި މަހުގެ 18 ވީ އާދިއްތަ ދުވަސް އަދި 25 ވީ އާދިއްތަ ދުވަހަކީ ވެސް ބަންދު ދުވަހެއް ކަމަށް ކަނޑައަޅާފަ. އަދި 19 ވާ ހޯމަ ދުވަހަކީ ޙައްޖު ދުވަސް. މިއަހަރުގެ ބޮޑު ޢީދު ދުވަހަކީ މި މަހުގެ 20 ވާ އަންގާރަ ދުވަސް. އެހެންކަމުން ޢީދު ތިން ދުވަހާ އެކީ މި މަހުގެ 16 ވީ ހުކުރު ދުވަހުން ފެށިގެން 31ގެ ނިޔަލަށް ބޮޑު ޗުއްޓީއެއް މިފަހަރުގެ ސަރުކާރު މުވައްޒަފުންނަށް ލިބިގެންދާނެ. ރައީސް އޮފީހުން ބުނީ އެކަން އެގޮތަށް ހަމަޖައްސަވާ ދެއްވާފަވަނީ އަޟްޙާ ޢީދާ، މިނިވަން ދުވަހާ ގުޅިގެން ޗުއްޓީގަޔާ އަދި އެނޫން އެހެން ބޭނުންތަކުގަ ރަށުން ބޭރަށް ދާން ބޭނުންވާ މުވައްޒަފުންނަށް ދަތިތަކެއް ކުރިމަތިވެދާނެތީ އެކަމަށް ލުޔެއް ދެއްވުމުގެ ގޮތުން ކަމަށް. އަދި ބަންދު ދުވަސްތައް މެދުކެނޑުމެއް ނަޔަސް، މުވައްޒަފުންނަށް ޗުއްޓީ ލިބޭ ގޮތަށް ހަމަޖައްސަވާ ދެއްވުން ވެސް މަޤްޞަދުގެ ތެރޭގަ ހިމެނޭ ކަމަށް ރައީސް އޮފީހުން ބުނޭ. ކޮވިޑް-19ގެ ހާލަތު ރަނގަޅުވަމުން ދިޔުމާ ގުޅިގެން ޖުލައި މަހުގެ 7 ވަނަ ދުވަހު ދިން ލުއިތަކާއެކު، ގިނަ ބަޔަކު ޢީދާ އެކީ ރަށްރަށަށް ދަތުރުކުރަމުންދާ ދަނޑިވަޅެއްގަ ކޮވިޑް ފެތުރުން ހުއްޓުމުގެ ގޮތުން އެންމެން އެއްވެގެން ޢީދު ފާހަގަކުރުން މިފަހަރު ވެސް ވަނީ މަނާކޮށްފަ. ކޮވިޑްގެ ހާލަތާ ގުޅިގެން މިދިޔަ އަހަރުވެސް ވަނީ ޢީދު ފާހަގަކުރެވޭ ގޮތް ނުވެފަ. މީމު ކަނީރުވިލާގެ ދެވަނަ ފަންގިފިލާގަ ހުންނަ އެސްޑީއެފްސީގެ އޮފީސް ފަޅާލައިފި. ރޭގެ ވަގުތެއްގަ އެސްޑީއެފްސީގެ އޮފީހަށް ވަދެ އެތަން ފަޅާލާ ވައްކަން ކޮށްފައިވާއިރު، މި މައްސަލަ ފުލުހުންނަށް ރިޕޯޓް ކޮށްފައިވަނީ މިއަދު ހެނދުނު 8:56ގަ ކަމަށް ފުލުހުން މައުލޫމާތުދޭ. މި މައްސަލަ ތަހުގީގު ކުރުމަށް ފުލުހުން ދަނީ އެސްޑީއެފްސީގެ އޮފީހުގަ ހަރަކާތްތެރިވަމުން. ތާ ތިމަރަފުށީގަ ހިނގި ޓެރަރިޒަމްގެ އަމަލާ ގުޅިގެން ހައްޔަރުކުރި މީހުންގެ ޝަރީއަތް ނިމެންދެން ބަންދުކުރުމަށް ނިންމި ނިންމުން ދަމަހައްޓައިފި. ހައްޔަރުކުރި މީހުންގެ ބަންދުގެ މުއްދަތު ދެމެހެއްޓީ އެމީހުންގެ ފަރާތުން މުޖުތަމަޢަށް ނުރައްކަލެއް ކުރިމަތިވެދާނެ ކަމުގެ ބިރު އޮންނާތީ ކަމަށް ޕީޖީ އޮފީހުން ބުނޭ. އިސްލާމިކް ސްޓޭޓް، އައިއެސްއާ ގުޅިގެން ދިވެހީންގެ ބަޔަކު ރާއްޖޭގަ ޓެރަރިޒަމްގެ ހަމަލާއެއް ދޭން އުޅުނު ކަމުގެ ތުހުމަތުގަ އަށް މީހަކު ހައްޔަރުކޮށްފައިވާއިރު، އެމީހުން ހައްޔަރުކުރީ މިއަހަރުގެ ޖެނުއަރީ މަހުގެ 26 ވަނަ ދުވަހު. އެގޮތުން މި މައްސަލާގަ ހައްޔަރުކޮށްފައިވަނީ ތާ ތިމަރަފުށީ އަސުރުމާގޭ މުހައްމަދު އާސިރުއާ، ތާ ތިމަރަފުށީ އަސްރަފީ ވިލާ އަޙްސަން މުހައްމަދާ، ތާ ތިމަރަފުށީ ފެހިވިދުވަރު އަބްދުﷲ ޝަރީފްއާ، ތާ ތިމަރަފުށީ ކެނެރީގޭ އަލީ މުނީޒުއާ، ތާ ތިމަރަފުށީ ސައިމާ ސަމާހް ޝަރީފްއާ، ނޫނު ކުޑަފަރި ރޯޒްމީޑް އިބްރާހިމް ލޫތުއާ، ރާ މަޑުއްވަރި ބީޗް ހައުސް އަބްދުﷲ އިމާދާ، ރާ ކަނދޮޅަދޫ ފެހިވިލާ އަލީ އަރްހަމް މުހައްމަދު. އެގޮތުން މި މައްސަލާގަ ހައްޔަރުކުރި ހަ މީހަކު ހައްޔަރުކުރީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު 11 ވަނަ ދުވަހު ތިމަރަފުއްޓާ މާލޭގެ އިތުރުން ކަނޑުމަތީގަ ފުލުހުންގެ ފަރާތުން ކުރިއަށް ގެންދިޔަ ހާއްސަ އޮޕަރޭޝަނެއްގަ. އަނެއް ދެ މީހުން ހައްޔަރުކުރީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު 27 ވަނަ ދުވަހު ތިމަރަފުށިން. މި މީހުންގެ މައްޗަށް ދައުވާކުރަން ފޮނުވީ ތިމަރަފުށީގެ ދީނުގެ ނަމުގަ ޓެރަރިސްޓް ޖަމާއަތްތަކަށް ތާއީދުކޮށް، ޓެރަރިޒަމްއަށް ހިތްވަރުދީ، ޓެރަރިޒަމް ޖަމާއަތްތަކުގެ އަމަލުތަކަކީ ސަބަބުވެރި އަމަލުތަކެއް ކަމަށް ދައްކާ، ޓެރަރިސްޓް ޖަމާއަތެއް ކަމަށްވާ އިސްލާމިކް ސްޓޭޓް ޖަމާއަތުގެ އިރުޝާދުގެ ދަށުން ރާއްޖޭގަ ޓެރަރިޒަމްގެ އަމަލުތައް ކުރުމަށް ރާވާ އެކަމަށް ހިތްވަރުދިނުމުން ކަމަށް ޕީޖީ އޮފީހުން ބުނޭ. މީގެ އިތުރުން ވެސް ތިމަރަފުށީގަ ހަރަކާތްތެރިވާ ދީނީ ހަރުކަށި ފިކުރުގެ އިސް ފަރާތްތަކުން އޮޕަރޭޓްކުރާ ނަސާހް ތިނެއް ދޯނި ތެރޭގަ އައިއީޑީއެއް ތައްޔާރުކުރުމަށްފަހު، އައިއީޑީ ގޮއްވާލާ ރާއްޖޭގެ ގައުމީ ސަލާމަތަށް ނުރައްކަލެއް ކުރިމަތިކުރުވުމަށް ތައްޔާރީތައް ވަމުން ދިއުމާ، ދަތުރު ދިއުމުގެ ނަމުގަ ފަޅުރަށަކަށް ގޮސް ހަނގުރާމައިގެ އެކި އުކުޅުތައް ދަސްކޮށް، ތަމްރީނުތައް ހަދަމުން ދިއުމުގެ ސަބަބުން ކަމަށް ޕީޖީއިން ބުނޭ. މީގެ އިތުރުން ވެސް ތިމަރަފުށީގެ ދީނުގެ ނަމުގަ ހަރުކަށި ފިކުރު ފެތުރުމުގެ ގޮތުން އެރަށުގެ ބައެއް ގޭގޭގަ ހަރުކަށި ފިކުރުތަކަށް ހިތްވަރު ލިބޭ ފަދަ ކްލާސްތައް ހިންގާ، ތިމަރަފުށީގެ ދިރިއުޅޭ ކުޑަކުދިންނަށް އަމާޒުކޮށްގެން އެކުދިން ހަރުކަށި ފިކުރަށް ލެނބެވުމަށް މަސައްކަތްކޮށް، ސަރުކާރުން މިސްކިތްތަކަށް ކަނޑައަޅުއްވާފައިވާ އިމާމުންގެ ފަހަތުގަ ނަމާދު ނުކޮށް ވަކި ޖަމާއަތް ހަދައިގެން ނަމާދު ކުރަމުން ދިއުމާ، ހަރުކަށި ފިކުރުގެ މީހުންނާ ގުޅުން އޮންނަ މީހުންނަށް މާލީ އެހީތެރިކަން ފޯރުކޮށްދެމުންދާ ކަމަށް ތުހުމަތު ކުރެވޭ މައްސަލާގަ ކްރިމިނަލް ކޯޓަށް މައްސަލަ ހުށަހަޅާފައިވާނެ ކަމަށް ޕީޖީ އޮފީހުން ކުރިން ވަނީ ބުނެފަ. މި މައްސަލާގަ އަބްދުﷲ ޝަރީފްގެ މައްޗަށް ތިން ދައުވާއެއް ކުރުމަށް ޕީޖީން ފޮނުވާފަވޭ. އެއީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާއާ، ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރާ މީހެއް ކަމަށް ދޭހަވާ ފަދަ ލިޔުމެއް ގެންގުޅުމުގެ ކުށުގެ ދައުވާ، އަދި ޓެރަރިޒަމް ޖަމާއަތެއްގެ މެމްބަރަކަށް ވުމުގެ ކުށުގެ ދައުވާ. މީގެ އިތުރުން މި މައްސަލާގަ ދައުވާކޮށްފައިވާ އަޙްސަން މުޙައްމަދުގެ މައްޗަށް ދެ ދައުވާއެއް ކޮށްފަވޭ. އެއީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާ، އަދި ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރާ މީހެއް ކަމަށް ދޭހަވާ ފަދަ ލިޔުމެއް ގެންގުޅުމުގެ ކުށުގެ ދައުވާ. އަލީ އަރްހަމް މުޙައްމަދުގެ މައްޗަށް މި މައްސަލާގަ ތިން ދައުވާއެއް ކުރުމަށް ޕީޖީން ވަނީ ފޮނުވާފަ. އެއީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާ، ޓެރަރިޒަމް، މާފުކުރައްވާ، ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރާ މީހެއް ކަމަށް ދޭހަވާ ފަދަ ލިޔުމެއް ގެންގުޅުމުގެ ކުށުގެ ދައުވާ އަދި ހަނގުރާމައަށް ދާން އުޅުމުގެ ކުށުގެ ދައުވާ. މި މައްސަލާގަ އަބްދުﷲ އިމާދުގެ މައްޗަށް ޖުމްލަ ހަތަރު ދައުވާއެއް ކުރުމަށް ޕީޖީން ކްރިމިނަލް ކޯޓަށް ފޮނުވާފަވޭ. އެއީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާ، ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރާ މީހެއް ކަމަށް ދޭހަވާ ފަދަ ލިޔުމެއް ގެންގުޅުމުގެ ކުށުގެ ދައުވާ، އަދުލު އިންސާފު ގާއިމް ކުރުމަށް ހުރަސްއެޅުމުގެ ކުށުގެ ދައުވާ އަދި އޮރިޔާން ކާޑު ގެންގުޅުމުގެ ކުށުގެ ދައުވާ. އިބްރާހިމް ލޫތުގެ މައްޗަށް މި މައްސަލާގަ ޕީޖީން ކުރަނީ ދެ ދައުވާއެއް. އެއީ ޓެރަރިސްޓް އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާ އަދި އަދުލު އިންސާފު ގާއިމް ކުރުމަށް ހުރަސްއެޅުމުގެ ކުށުގެ ދައުވާ. އަދި ސަމާހު ޝަރީފްގެ މައްޗަށް ޕީޖީން ވަނީ ދެ ދައުވާއެއް އުފުލާފަ. އެއީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ރޭވުމުގެ ކުށުގެ ދައުވާގެ އިތުރުން ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރާ މީހެއް ކަމަށް ދޭހަވާ ފަދަ ލިޔުމެއް ގެންގުޅުމުގެ ކުށުގެ ދައުވާ. މި މައްސަލާގަ މުޙައްމަދު އާސިރްގެ މައްޗަށް ކޮށްފައިވަނީ އެންމެ ދައުވާއެއް. އެއީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ހިތްވަރު ދިނުމުގެ ކުށުގެ ދައުވާ. އަދި އަލީ މުނީޒްގެ މައްޗަށް ޕީޖީން ތިން ދައުވާއެއް ކުރޭ. އެއީ ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ހިތްވަރު ދިނުމުގެ ކުށުގެ ދައުވާ، ޓެރަރިޒަމްގެ އަމަލެއް ކުރުމަށް ބޭނުންވާ އުކުޅުތައް ދަސްކުރުމުގެ ކުށުގެ ދައުވާ އަދި ޓެރަރިސްޓް ޖަމާއަތަކަށް ތާއީދުކުރާ މީހެއް ކަމަށް ދޭހަވާ ފަދަ ލިޔުމެއް ގެންގުޅުމުގެ ކުށުގެ ދައުވާ. މުޅި ގައުމުގަ އޮތީ އިންޓެލިޖެންސް ކަމަށާ، ނަތީޖާއަކަށް ވަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް ކުރަންޖެހޭ ކަމަކީ ކޮބައިކަން ސާފުކޮށް ނޭނގުން ކަމަށް ގާނޫނީ ވަކީލް މުޙައްމަދު ނިޝާން އިބްރާހިމް ވިދާޅުވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދަށް ދިން ޓެރަރިސްޓް ހަމަލާއާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ސަލާމަތީ ޚިދުމަތްތަކުގެ ކޮމިޓީން ކުރިއަށް ގެންދިޔަ އިންކުއަރީ ރިޕޯޓްގައި ރަނގަޅުކުރަންޖެހޭ ކަމަށް ފާހަގަކޮށްފައިވާ ކަންކަމުގެ ތެރެއިން އެންމެ ބޮޑަށް ފާހަގަވާ އެއްކަމަކީ އެ ހާދިސާ ހިނގުމުގައި އޮތީ އިންޓެލިޖެންސް ފެއިލިއަރެއްކަން. ނިޝާން ވިދާޅުވީ، އެހެން އެކަން ވަނީ ރާއްޖޭގައި އިންޓެލިޖެންސާ ބެހޭ ޤާނޫނެއް ނޯންނާތީ ކަމަށާ، އެއީ އޮތުން ލާޒިމް ކުރާ ޤާނޫނެއް ކަމަށް. ރާއްޖޭގައި އިންޓެލިޖެންސް ކަންކަން ހިނގާ ގޮތަށް އަލިއަޅުއްވާލައްވަމުން ނިޝާން ވިދާޅުވީ، މުޅި ގައުމުގަ އޮތީ އިންޓެލިޖެންސް ކަމަށް. އެގޮތަށް މި މައްސަލަތައް މި ދިމާވަނީ، ރާއްޖޭގަ ނޯންނާނެ އަދިވެސް، މި އަޅުގަނޑު އަބަދުވެސް ދައްކާ ވާހަކަ، ދިވެހި ރާއްޖޭގަ އަދިވެސް ނޯންނާނެ އިންޓެލިޖެންސާ ބެހޭ ގާނޫނު. އިނގޭތޯ؟ އަދިވެސް ނޯންނާނެ އިންޓެލިޖެންސާ ބެހޭ ގާނޫނު. މި އޮންނަން ލާޒިމް ކުރާ ގާނޫނެއް އިންޓެލިޖެންސާ ބެހޭ ގާނޫނު. މިހާރުވެސް ބައްލަވާ އިންޓެލިޖެންސް ކަންތައްތައް ރާއްޖޭގަ ބަލަހައްޓާ ގޮތް. ސިފައިންގޭގަ އޮންނާނެ އިންޓެލިޖެންސެއް. ޕޮލިސް ސާވިސްގަ އޮންނާނެ އިންޓެލިޖެންސެއް. ކަސްޓަމްގަ އޮންނާނެ އިންޓެލިޖެންސެއް. ފުލުހުންގެ ތެރޭގަ އަދި އިތުރު އިންޓެލިޖެންސެއް ޑީޑީގަ އޮވޭ. މި ޖަލުތެރޭގަ އޮވޭ އިންޓެލިޖެންސެއް، މި އިމިގްރޭޝަން ތެރޭގަ އޮވޭ، ހުސް އިންޓެލިޖެންސް މުޅި ގައުމުގަ. މި ކުރު ގޮތަކަށް ބުނާނަމަ، މުޅި ގައުމުގަ ހުސް އިންޓެލިޖެންސް. އެއްބަޔަކަށް ނޭނގެ އަނެއްބަޔަކު ކުރަންޖެހޭ ކަމަކީ ކޮބާ ކަމެއް. ނިޝާން ވިދާޅުވީ، މި ހުރިހާ ތަނެއްގަ ވަކިވަކިން އިންޓެލިޖެންސް ޔުނިޓެއް އޮތުމުގެ ނަތީޖާއަކީ، އެއްބަޔަކު އަނެއްބަޔަކު ކުރަންޖެހޭ ކަމަކީ ކޮބާކަން ސާފުކޮށް ނޭނގުން ކަމަށް. އެހެންކަމުން އިންޓެލިޖެންސްގެ ގާނޫނެއް ގެންނަން ޖެހޭކަން ފާހަގަކުރަމުން ނިޝާން ވިދާޅުވީ، އިންޓެލިޖެންސް މައުލޫމާތަކީ ވެސް ކަމާ ބެހޭ އިދާރާތަކަށް ގަބޫލުކުރެވޭ ސައްހަ މައުލޫމާތެއް ގޮތަށާ، އިންޓެލިޖެންސްގެ ކަސްޓަޑީ ދާން ޖެހޭ ގޮތާ، އިންޓެލިޖެންސް މަތިން ތިރިއަށް ފުރޭނެން ޖެހޭ ގޮތާ، ޒިންމާ ނަގަން ޖެހޭ ފަރާތް ކަނޑައެޅުމަށްފަހު، ރާއްޖޭގަ ގައުމީ އިންޓެލިޖެންސެއް އުފައްދަވާ ބޭކާރު އެހެން އިދާރާތަކުން އިންޓެލިޖެންސް އުވާލަންވީ ކަމަށް ނިޝާން ވިދާޅުވި. އިންޓެލިޖެންސާ ބެހޭ ގާނޫނެއް ގެނެއްސަ، އިންޓެލިޖެންސްގެ މައުލޫމާތަކީ ވެސް އެއީ ކަމާ ގުޅުންހުރި އިދާރާތަކަށް ގަބޫލުކުރެވޭ ސައްހަ މައުލޫމާތެއް ގޮތަށާ، އިންޓެލިޖެންސްގެ ކަސްޓަޑީ ދާންޖެހޭ ގޮތާ، އިންޓެލިޖެންސް މަތިން ތިރިއަށް ފުރޭނެން ޖެހޭ ގޮތާ، ޒިންމާ ނަގަން ޖެހޭ ފަރާތާ، މިކަންކަން ކަނޑައަޅާފަ މި ގައުމުގަ އުފައްދަންވީ ނެޝަނަލް އިންޓެލިޖެންސެއް. ނިޝާން އިތުރަށް ވިދާޅުވީ، ދުނިޔޭގެ އެހެން ތަންތަނުގަ ވެސް އެކަން އޮންނަނީ އެހެން ކަމަށާ، މެއިން އިންޓެލިޖެންސް ވެރިޔާއެއް ލުމަށްފަހު އެ ވެރިޔާގެ ދަށުން އިންޓެލިޖެންސް މައުލޫމާތުތައް އެއްކޮށް، އެކި ދިމަދިމާއިން ސަޕްލައި ކުރެވޭނެ ގޮތަކަށް ފަހިވެފަ އޮންނަން ޖެހޭ ކަމަށް. އިންކުއަރީ ރިޕޯޓްގަ ވަނީ ފުލުހުންނާ ސިފައިންގެ ދެމެދުގަ ވެސް އިންޓެލިޖެންސް މައުލޫމާތުތައް ހިއްސާކުރުމުގަ ހުރި ދަތިތަކެއް ފާހަގަކޮށް، އެއީ ހައްލުކުރެވެން ޖެހޭ ކަންކަންގެ ގޮތުގަ ފާހަގަކޮށްފަ. ފާހަގަކޮށްލެވޭ އިތުރު ހަބަރުތަކާއެކު އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއަށް ފެނޭ؟ އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ ގެސް ވަޓް؟ އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލާ. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކެއް ތަފްސީލަށް ބަލާލާނަން. މިއަހަރުގެ ބޮޑު އީދު ނަމާދު އޮންނާނެ ކަމަށާ، އެކަމަކު ބޮޑު ޖަމާއަތެއް ނުހަދާނެ ކަމަށް އިސްލާމިކް މިނިސްޓްރީން ބުނެފި. الله أكبر ولله الحمد. الله أكبر كبيرا والحمد لله كثيرا. ކޮވިޑް 19ގެ ބަލިމަޑުކަމާ ގުޅިގެން މިއަހަރު ފިތުރު އީދު ނަމާދެއް ނުކުރޭ. ނަމަވެސް، ކޮވިޑްގެ ހާލަތު މާލޭގަ ރަނގަޅުވެފައިވާތީ، ބޮޑު އީދު ނަމާދު ޖަމާއަތުގަ ކުރާ ގޮތަށް އިސްލާމިކް މިނިސްޓްރީން ނިންމާފައިވާ ކަމަށް މިނިސްޓްރީގެ މީޑިއާ އޮފިޝަލް ވިދާޅުވި. މިފަހަރު އީދު ނަމާދު ޖަމާއަތުގަ އޮތް ނަމަވެސް، ނަމާދު ކުރާނީ ގައިދުރުކަމާއެކު. އެހެން ނަމަވެސް، ކޮވިޑްގެ ހާލަތު ނެތް ރަށްރަށުގަ އީދު ނަމާދު ބޮޑު ޖަމާއަތުގަ ބާއްވަން އެދިއްޖެ ނަމަ، ހުއްދަ ދޭން ނިންމާފައިވާ ކަމަށް އިސްލާމިކް މިނިސްޓްރީގެ މީޑިއާ އޮފިޝަލް ވިދާޅުވި. ކޮވިޑްގެ ކޭސްތައް ގިނަވުމާ ގުޅިގެން، މިދިޔަ މޭ މަހު 12އިން ފެށިގެން މާލޭ ސަރަހައްދުގަ ޖަމާއަތުގަ ނަމާދު ކުރުން ހުއްޓާލި. އެހެން ނަމަވެސް، މިދިޔަ ޖޫން މަހު ދިން ލުއިތަކާއެކު، މިހާރު ވަނީ ޖަމާއަތުގަ ނަމާދު ކުރަން ހުއްދަ ދީފަ. ރަހީނުކޮށް މަރާލުމަށްފަހު، ފޮއްޓަކަށްލާ އެއްލާލާފަ އޮއްވާ ޖޫން މަހުގެ 23 ވީ އަންގާރަ ދުވަހުގެ ރޭ ދަންވަރު ފެނުނު 13 އަހަރުގެ ކުއްޖާގެ ހަބަރުތައް ރިޕޯޓްކުރި ގޮތަކުން ކަމަށް ބުނެ، ނޫހެއް ޖޫރިމަނާކޮށް، ބައެއް މީޑިއާތަކަށް ޖެންޑާ މިނިސްޓްރީން ފިޔަވަޅު އަޅާފަވަނީ، ނޫސްތަކުން ޝާއިރުކުރި ކޮން ކޮންޓެންޓަކާ ގުޅޭ ގޮތުން ކަމެއް ޖެންޑާ މިނިސްޓްރީން މިހާތަނަށް މީޑިއާ ކައުންސިލަށް ސާފުކޮށްދީފަ ނުވާ ކަމަށް އެ ކައުންސިލުން ބުނެފި. ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ ބެހޭ ގާނޫނުގެ ދަށުން ޖޫރިމަނާ ކުރީ އަވަސް ނޫސް. އެ ނޫސް ޖޫރިމަނާ ކުރީ 2000 ރުފިޔާއިން. އަދި ކުޑަކުއްޖާގެ ކަރާމާތަށް އުނިކަން ލިބޭ ގޮތަށް ވާހަކަ ފަތުރާނަމަ، ފިޔަވަޅު އަޅާނެ ކަމުގެ އިންޒާރު ވަގުތު ނޫހާ ވަން އޮންލައިންއާ އަދަދު ނޫހަށް ޖެންޑާ މިނިސްޓްރީން ދީފަވޭ. އެހެންކަމުން އެ މައްސަލާގެ ހަބަރުތައް މީޑިއާގަ ޝާއިރު ކުރުމުގަ ގާނޫނުތަކާ އުސޫލުތަކާ ހިލާފަށް ހުރި ކަންކަން ދެނެގަތުމަށްޓަކާ، މީޑިއާ ކައުންސިލުން މޮނީޓަރ ކުރެވުނު ހަބަރުތަކުގެ އެސެސްމަންޓް ހެދުމަށް ނިންމާފަވޭ. ކައުންސިލުން ބުނީ އެ މައްސަލަތަކުގެ ތެރެއިން ކައުންސިލުން ޗައިލްޑް އެންޑް ފެމިލީ ޕްރޮޓެކްޝަން ސަރވިސުން ބައެއް މައުލޫމާތު ހޯދުމަށް އެދިފަވާނެ ކަމަށް. އެގޮތުން އަވަސް މީޑިއާ ޖޫރިމަނާކޮށްފަވަނީ އެ ނޫހުގަ ޝާއިޢުކުރެވުނު ސީދާ ކޮން ކޮންޓެންޓަކާ ގުޅިގެންތޯއާ، ވަގުތު އޮންލައިން، ވަން އޮންލައިން އަދި އަދަދު އެ ތިން މީޑިއާއަށް ނަސޭހަތްތެރިވެ، އެކަން ތަކުރާރު ނުކުރުމަށް އިންޒާރު ދީފަވަނީ އެ މީޑިއާތަކުގަ ޝާއިޢުކުރެވުނު ކޮން ކޮންޓެންޓަކާ ގުޅިގެންތޯ ވަކިވަކިން ސާފުކޮށްދިނުމަށް ދެ ފަހަރެއްގެ މަތިން އެ މިނިސްޓްރީގަ އެދިފަވާނެ ކަމަށް ކައުންސިލުން ބުނޭ. އެހެން ނަމަވެސް މިއަދާ ހަމަޔަށް އެ މައުލޫމާތު މިނިސްޓްރީގެ ފަރާތުން ކައުންސިލަށް ސާފުކޮށްދީފަ ނުވާ ކަމަށް ކައުންސިލުން ބުނޭ. ރަހީނުކޮށް މަރާލުމަށްފަހު ފޮއްޓަކަށްލާ އެއްލާލާފަ އޮއްވާ ފެނުނު ކުއްޖާގެ މައްސަލާގަ އަވަސް ނޫސް ޖޫރިމަނާކޮށް، އިތުރު ތިން ނޫހަކަށް އިންޒާރު ދީފަވާ ސީދާ ސަބަބު އަދި ސީދާ ކޮންޓެންޓްގެ މައުލޫމާތު މިނިސްޓްރީއަށް ނުދެވުނުއިރު، މައްސަލާގަ މީޑިއާތައް ޖޫރިމަނާކޮށް ފިޔަވަޅު އަޅާފަވަނީ އެ މިނިސްޓްރީއިން. އަވަސް ޖޫރިމަނާކޮށްފަވަނީ މީޑިއާއިން ކުޑަކުދިންގެ ހަބަރު އާއްމުކުރުމުގަ ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގެ 10 ވަނަ މާއްދާއާ 33 ވަނަ މާއްދާއާ އަދި 53 ވަނަ މާއްދާއާ ހިލާފުވެފަވާތީ، ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުން އެ ގާނޫނާ ހިލާފުވާ ފަރާތެއްގެ މައްޗަށް ފިޔަވަޅު އެޅުމުގެ ބާރު ލިބިފަވާތީ ކަމަށް ބުނެ. ކުޑަކުދިންގެ ހައްގުތަކަށް އުނިކަން ލިބޭގޮތަށް ވާހަކަ ދެއްކުމާ، އެކުދިންގެ ހައްގުތަކަށް އުނިކަން ލިބޭފަދަ ކަންކަމަށް ހިތްވަރު ދިނުމަކީ މަނާކަމެއް. އެފަދައިން އެއްވެސް ފަރާތަކުން އަމަލުކޮށްފިނަމަ، އެކަން ތަޙްޤީޤުކޮށް، އެކަމުގެ ކުޑަބޮޑުމިނަށާ އެކަން ތަކުރާރުވާ މިންވަރަކަށް ބަލާ އެކަމުގަ ޝާމިލްވާ ފަރާތްތައް ޖޫރިމަނާކުރުން ނުވަތަ އާއްމުންނަށް ހިދުމަތެއް ދިނުމުގެ ލައިސަންސެއް ލިބިފަވާ ފަރާތެއްނަމަ، ލައިސަންސް ހިފެހެއްޓުން ފަދަ ފިޔަވަޅުތައް އެ މިނިސްޓަރ އަޅުއްވާނެ ކަމަށް އެ ގާނޫނުގެ 53 ވަނަ މާއްދާގަ ބުނެފަވީ ނަމަވެސް، މިނިސްޓަރގެ މަސްއޫލިއްޔަތުގެ 54 ވަނަ މާއްދާގެ ހާގަ ބުނެފަވަނީ، އެ ގާނޫނުގެ ދަށުން މިނިސްޓަރަށް ފިޔަވަޅު އެޅޭނީ ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ ގުޅޭގޮތުން އެ ގާނޫނުގަ ބަޔާންވެގެންވާ ކަންކަމުގެ ތެރެއިން ވަކި ފަރާތަކާ ހަވާލުކުރެވިގެންވާ މަސްއޫލިއްޔަތުތައް ފިޔަވާ ކަމަށް. ރާއްޖޭގެ ރަޖިސްޓާޑް މީޑިއާތަކަކީ މީޑިއާ ކައުންސިލްގެ މާފުކުރައްވާ، އިޚްތިޞާޞް ތެރޭގަ ހިމެނޭ ތަންތަން. އެހެންކަމުން ނޫސްތަކަށް ފިޔަވަޅު އެޅުމާ މައްސަލަތައް ބެލުމުގެ ބާރު ލިބިދީފަވަނީ މީޑިއާ ކައުންސިލަށް. އެއްފަހަރު ބޭނުންކުރެވޭ ސަމްސަލާ އޫ ދިވެހިރާއްޖެއަށް އެތެރެކުރުން ހުއްޓާލާފަވާކަމަށް މިނިސްޓަރ އޮފް އެންވަޔަރަންމަންޓް، ކްލައިމެޓް ޗޭންޖް އެންޑް ޓެކްނޮލޮޖީ އާމިނަތު ޝައުނާ ވިދާޅުވެއްޖެ. އޭނާ ކުރެއްވި ޓުވީޓެއްގަ ވިދާޅުވީ، ދަތުރުތަކާ އެހެން ކަންކަމުގަ ދާއިރާ، މާފުކުރައްވާ، ދަތުރުތަކާ އެހެން ކަންކަމުގަ ދާއިރު، އެއްފަހަރު ބޭނުންކުރާ ޕްލާސްޓިކް އުލާ ސަމްސާ ބޭނުންކުރުން ހުއްޓާލުމުން ވަރަށް ބޮޑު ތަފާތެއް ފެނިގެންދާނެ ކަމަށް. މިކަމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ ދަތުރުތަކަށް ގެންގޮސް ބޭނުންކުރާ ޕްލާސްޓިކް އުލާ ސަމްސާ އެއްފަހަރު ބޭނުންކުރުމަށްފަހު ބީޗްތަކަށް އުކާލާފަ ހުންނަ ހުރުން ހުއްޓިގެންދާނެތީ ކަމަށް ޝައުނާ އިތުރަށް ވިދާޅުވި. މިގޮތަށް އަމަލުކުރަން ނިންމާފަވަނީ ޕްލާސްޓިކާ ނުލާ ކެމްޕޭންގެ ދަށުން. ޕްލާސްޓިކާ ނުލާ ކެމްޕޭންގެ ދަށުން މިހާރުވެސް އެއްފަހަރު ބޭނުންކުރެވޭ އެތައް ވައްތަރެއްގެ ޕްލާސްޓިކެއް ވަނީ ރާއްޖެ އެތެރެކުރުން ހުއްޓާލަން ނިންމާފަ. އެގޮތުން ޕްލާސްޓިކް ހޮޅިއާ ބާޒާރު ކުރަން ބޭނުންކުރާ ކޮތަޅުގެ ވަކި ސައިޒެއްގެ ކޮތަޅުގެ އިތުރުން އެއްފަހަރު ބޭނުންކުރެވޭ ޕްލާސްޓިކް ޕްރޮޑަކްޓްތަކެއް ރާއްޖެ އެތެރެކުރުން ވަނީ ހުއްޓާލަން ނިންމާފަ. ކޮވިޝީލްޑްގެ ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖެހުމަށް އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓް ހެދޭނެ ކަމަށް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީ، އެޗްޕީއޭ އިން ބުނެފި. އެޗްޕީއޭ އިން ބުނީ ފެބްރުއަރީ، މާޗް އަދި އޭޕްރީލް މަހުގަ މާލެ ސަރަހައްދުގަ ކޮވިޝީލްޑް ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖަހާފަވާ މީހުންނަށް ދެވަނަ ޑޯޒްގެ ވެކްސިން ޖަހަން އޮންލައިންކޮށް އެޕޮއިންޓްމަންޓް ނެގޭނެ ކަމަށް. އެޕޮއިންޓްމަންޓް ނެގުމަށް އެޗްޕީއޭގެ ވެބްސައިޓަށް ދިއުމަށް އަންގާފަވާއިރު، އެޕޮއިންޓްމަންޓް ގަޑީގެ 15 މިނެޓް ކުރިން ވެކްސިން ސެންޓަރަށް ދިއުމަށް ސަމާލުވުމަށް އެޗްޕީއޭއިން ވަނީ އިލްތިމާސްކޮށްފަ. އަދި ގަޑިއަށް ހާޒިރު ނުވެވިއްޖެނަމަ އެޕޮއިންޓްމަންޓް ކެންސަލް ވާނެ ކަމަށާ، އަލުން އެހެން ދުވަހަކަށް އެޕޮއިންޓްމަންޓް ނަގަން ޖެހޭނެ ކަމަށް ވެސް އެޗްޕީއޭއިން ވަނީ ބުނެފަ. ފާއިތުވި 24 ގަޑިއިރު ތެރޭގަ 722 މީހަކު ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ފުރިހަމަކޮށްފަވާއިރު، 6,755 މީހަކު ދެވަނަ ޑޯޒް ފުރިހަމަކޮށްފަވޭ. އަދި މިހާތަނަށް ރާއްޖޭގެ 319,378 މީހެއް ފުރަތަމަ ޑޯޒް ފުރިހަމަކޮށްފަވާއިރު، 242,370 މީހެއް ދެވަނަ ޑޯޒް ޖަހާފަވޭ. މިހާ ހިސާބުން މި ބަލާލަނީ ނިއުސް ރޫމުން ތައްޔާރުކޮށްފަވާ އަހަރެންގެ ނަޒަރުގަ ރިޕޯޓަށް. ބައެއްގެ މޮޅުކަމަކީ އެބަޔަކު ކުރިއަރާދާ މިންވަރެއް ނޫން. ބައެއްގެ މޮޅުކަމަކީ އެބަޔަކު ވެއްޓުނީމާ ތެދުވާ އަވަސްމިން. ވެލި ކާންދެވިދާނެ. އެކަމަކު އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެއްސޭނެ. މިއީ 2013 ވަނަ އަހަރު އެމްޑީޕީގެ ވެރިކަމެއް ގެނައުމަށްޓަކާ އެ ޕާޓީގެ ރައީސް މުހައްމަދު ނަޝީދު ނުހަނު ފޯރީގަ އަޑުފުޅަށް ބާރު ލައްވާފަ ވިދާޅުވިހާ ފަރިހި. ހިތްވަރެއް ބަދަލެއް ނުވާނެ. އެމްޑީޕީ ވައްޓައެއް ނުލެވޭނެ. މުޅި ގައުމު ތަރައްގީ ކުރާނެ. އަޑުފުޅަށް ބާރު ލައްވާފަ 2013 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ 7 ވަނަ ދުވަހު ރޭޑިއޯތައް ހުޅުވައިގެން ކަންފަތް ޖަހައިގެން ރަނގަޅަށް އަޑުއަހަން ތިބޭށޭ، އެއްބުރުން އެމްޑީޕީން ކާމިޔާބު ކުރާނެ ކަމަށް ބުނެފަ ވަނިކޮށް، އެފަހަރު ވެރިކަމުގެ ތާޖު ދަމައިގަތީ ޕީޕީއެމްގެ ލީޑަރު ޢަބްދުﷲ ޔާމީން. އާދެ، ވިދާޅުވިހެން ހިތްވަރަކަށް ބަދަލެއް ނެތް. އެމްޑީޕީ ވައްޓައެއް ނުލެވޭނެ. ކަނޑުން ކެހެރިއެއް ދެމޭހާ ހިނދަކު ރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ކޮށްދީފަ ނޫނީ ހިންދެމި ނުލާނަން ކަމަށް ބުނެ އަނެއްކާވެސް 2018 ވަނަ އަހަރަށް ކުރިމަތިލީ. އޭރުގެ ރައީސް ކަމުގަ ހުންނެވި ރައީސް ޔާމީން ވަރުގެ ނުބައި މީހަކު އެދުވަހު ނެތް. ވައްކަމާ ފަސާދައިގެ ތެރެއަށް ރާއްޖެ ގެނބެމުން ދަނީ ކަމަށް ބުނެ ކަންބޮޑުވުން ފާޅުކުރަން ފަށައިފި. މުޅި ރާއްޖެ ފެންތައްޓަކާ ނުލާ ރައީސް ޔާމީނު ދިރުވާލާ ކަމުގެ ކަންބޮޑުވުން ފާޅުކޮށް، އެމަނިކުފާނުގެ މަތިން ކަރުވައިގެން ފޫއްސަކުން ތިޔަހެން ހައްދަވާހާ ދޮގުގަ މާތް ކަލާކޯ އަޅުގަނޑުމެން މިތިބީ ޖެހޭކަށް ނޫންކަމަށް ވިދާޅުވެ، ވެރިކަމުގެ ތާޖު ބޮލަށް މަހާލެވެން ނެތަތީ، އެ ފުރުސަތު އެންމެ ގާތް ރަޙްމަތްތެރިޔާ އިބްރާހިމް މުހައްމަދު ސޯލިހަށް އެރުވީ، ހިތުން ރުހުމުން ދެކެމުން އައި ވެރިކަމުގެ ހުވަފެން އެހާ މަޑުޖެހުނަސް ވަރިހަމަވެގެން. އެއޮއްފަޅާ މިއޮއްފަރާ މި ގިރިޔާ އެ ހަލާ ދެން އޮތް ރަށް ފެންތައްޓަކާ ނުލާ ދިރުވާލާ ފަދައިން، ތިޔަހެން ހައްދަވާ ދޮގުގެ ޖާދޫގަ މާތް ކަލާކޯ އަޅުގަނޑުމެން މިތިބީ ޖެހޭކަށެއް ނޫން. 50އަށްވުރެ ގިނަ ރަށާއި ފަސްވަތްފުރާ 500ގެ ނޫޓު ވަގަށް ނަގާފި. ކަންނެލި އޮޑިއެއް ބަރުކުރާހާ ރުފިޔާޔާއި ޑޮލަރު ގެއްލިއްޖެ. ދިވެހިންގެ މުދަލުން ވައްކަންކޮށްފި. ނުވާ ކަންތައް ވީ ކަމަށް ބުނެ، ވީ ކަންތައް ނުވާ ކަމަށް ބުނެ، ތިޔަ ހިންގަވާ ނާއިންސާފާއި އަނިޔާޔާއި ބޭއިންސާފީ ޝަރީއަތްތަކަށް ވަރިހަމަކޮށްގެން ތިބޭކަށް އަޅުގަނޑުމެނެއް ނެތި. ނުވެސް ތިބޭނަ. މުޅި މި ދިވެހި ރާއްޖެ އުވާލާ، ޖަޒީރާ ދިވެހި ގޮތް ނަގާލާ، ހިއްކި ބިމެއްގެ ހަތަރެސްކަން ގޮޅިއަކަށް ދިވެހިން ގެނެސް އަޅާލާ، އެ ބިމުގެ ވެއްޔާ އެކީ ހިމުންވެ ހަފުސްވެ ދާ، ދިރިއުޅުމަކަށް ދިވެހީންގެ ބޯ މަހެއް ނުލެވޭނެ ލިޔަކަ ނުވެސް ދޭނަ. ކުޑައިރު އަކުން ބަކުން ކުޅެމުން، ބަތްކައްކާ ކުޅެމުން، އެއްތަށިން ކައި ބޮއެ، އެއް ތަންމަތީ ނިދައިގެން، އަތުގަ ޖެހޭހާ އެއްޗެއް ޝެއާކުރި ވަރުގަދަ ރަޙްމަތްތެރިޔާ. މިއަދު ޝެއާކުރަންވީކީވެސް ނޫން. ހިބައިން ދޭންވީ. މިއަދު ޖެހުނީ ކުޑައިރު ކުޅެން އުޅެމުން ދިން ކަހަލަ ފޭކް ތާޖެއް ދޭކަށްވެސް ނޫން. ފުރާވަރުންސުރެ މަގުމަތިތަކުގަޔާ، ޖަލުތަކުގަޔާ، ފުލުހުންގެ ބޭފުޅުންގެ އަތްދަނޑި މަތިން ކަކުލާ އަތާތައް މަށާލައިގެން ހޯދަން އެންމެ ބޭނުންވީ ވެރިކަމުގެ ތާޖު، ތަހުތުގެ ގޮނޑިކޮޅު. ވަރިހަމަ. ގެންގުޅެލާފަ ދެއްވާގޮތަށް އެ ދެއްވީ ޖެހިލުމެއް ނެތި، ކުޑައިރު ދިން ކުޅޭ އެއްޗެއްގެ ބީދައިން އަނބުރާ ލިބޭނެކަމުގެ އުއްމީދުގަ. އެކަމަށް ލިޔެކިޔުންވެސް އޮތީ ތައްޔާރުކޮށްފަ. ކޮންމެއަކަސް 2018 ވަނަ އަހަރުގެ އިންތިޚާބު އިތުރު ދެ ޕާޓީއެއް ފަހަތަށް ލައްވައިގެން ކީހާ ޅެމުން ކާމިޔާބު ވެއްޖެ. ވެރިކަން ލިބިއްޖެ. ދެ އަހަރު ވެގެން ދިޔައީ. ވައުދުވި ގޮތަށް ހެޔޮ ވެރިކަމެއް ގެނެވުނު ކަމަށް އެމްޑީޕީގެ ތެރެއިން ވެސް އަދި ރައްޔިތުންނަށް ވެސް ދިޔައީ އެއްބަސްވެވުމުން. ނަމަވެސް 2020 ވަނަ އަހަރު ނިމުމުގެ ކުރިން އަނބުރާ ދެއްވަން ބުނި ވެރިކަމުގެ ތާޖު ރައީސް ސޯލިހު ނުދެއްވި. މަޖިލީހުގެ ރައީސްކަމުން ބޮޑުވަޒީރުކަމުގެ ޖާގަ ދެއްވަންވީ ވައުދު 2021 ވަނަ އަހަރު ފެށުނުއިރުވެސް އޮތީ ކަރުދާހެއްގަ ލިޔެވުނު ދެލިގަނޑެއްހެން. އެހެންކަމުން 2021 ވަނަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ އެއް ރެއެއްގަ ޓެކްސްޓް މެސެޖަކުން ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް ބަރުލަމާނީ ނިޒާމަކަށް ފޮރޮޅާލައްވާ، ބޮޑުވަޒީރެއްގެ ގޮތުގަ ގައުމު ހިންގަވަން ބޭނުންވާކަމަށް ވިދާޅުވެ، ރައީސް ނަޝީދުގެ އުދާސްތައް ރައީސް ސޯލިހަށް ދަންނަވައިފި. އުއްމީދުކުރި ގޮތާ ޚިލާފަށް ރައީސް ސޯލިހު ވިސްނަވަންޖެހޭ އެއަށްވުރެ މުހިއްމު ކަންކަން ހުރި ކަމަށާ، އެކަން ނިންމާނީ ރައްޔިތުން ކަމަށް ވިދާޅުވެ، ރައީސް ނަޝީދުގެ ހުވަފެންތަކާ އެކުވެރިޔާ ޖެއްސެވީ ކޮޅުފައި. ދެން ފެށުނީ ކޯޅުން. އެމްޑީޕީ ތެރެ ބައިބައިވެ، މިގޮތުގަ ޕާޓީ އެތެރޭ ހޫނުކަން ގަދަވެ، 6 މޭގަ ރައީސް ނަޝީދުގެ ހަށިކޮޅަށް ބޮމެއް ގޮއްވާލައިގެން ހަމަލާދިން ހާދިސާއާއެކު، ޕާޓީ ތެރެ ފަޅައިގެން ގޮސް ފާޅުކަން ބޮޑު ގޮތެއްގަ ރައީސް ސޯލިހުގެ ވެރިކަން ގަބޫލު ނުކުރެވޭނެ ކަމަށް، އަދި އަންނަ ރިޔާސީ ޓިކެޓް ދެން ރައީސް ސޯލިހަށް ނުދެއްވާނެ ކަމަށް ވިދާޅުވެއްޖެ. އެކަން ދެން ކުރައްވާނެ ކަމަށް ވިދާޅުވީ، އެއްކަލަ މުޅި ރާއްޖެ ފެންތައްޓަކާ ނުލާ ދިރުވާލަނީއޭ، މާތް ކަލާކޯ މަނިކުފާނު ހައްދަވާހާ ދޮގުތަކަކާ ނުޖެހޭނަމޭ ބުނި ރައީސް ޔާމީންއާއެކު. މިއާއެކު އޭރު ކުރިހާ ވައްކަންތައް މާފްވެއްޖެ. މުޅި ގައުމު ދިރުވާލި ހަނދާން ނެތިއްޖެ. ގާތް ނުވާނެ ކަމަށް ބުނެ، މިންޖުވާން ފެށި ދަތުރުގެ އޮޑިން އެކުވެރިޔާ ބާލާ ހަތުރު ލައިގެން ދަތުރު ފަށައިފި. ކީހާ ޅެން ފަރިއްސަށް ވެއްޖެ. ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ހަބަރުތަކާއެކު އިޝްތިހާރުގެ ކުޑަކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. I see trees of green, red roses too. I see them bloom for me and you. I see friends shaking hands, saying, "How do you do?" They say, "I know you." What a wonderful world. ހަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ވިޔަފާރީގެ މަޝްރަހުން ފާހަގަކޮށްލެވޭ ހަބަރުތަކަށް ބަލާލާނަން. ދިރާގާ ސެމްސަންގް ގުޅިގެން ދިވެހިރާއްޖޭގެ ސިއްހީ އިދާރާއާ ކޮވިޑް ޕެންޑެމިކް މެނޭޖްމަންޓް އިދާރާތައް އިތުރަށް ޑިޖިޓަލައިޒް ކުރުމަށް 60 ގެލެކްސީ ޓެބް ހަދިޔާކޮށްފި. މި ޓެބްތައް ހަވާލުކުރެވިފައި ވަނީ މިނިސްޓްރީ އޮފް ހެލްތާ އައްޑޫ އިކުއެޓޯރިއަލް ހޮސްޕިޓަލަށް. މި ޓެބްތައް ހަވާލުކުރަން އޮންލައިންކޮށް ބޭއްވުނު ހަފްލާގަ ދިރާގްގެ ފަރާތުން ބައިވެރިވެވަޑައިގެންފައި ވަނީ ދިރާގްގެ ސީއީއޯ އަދި އެމްޑީ އިސްމާއިލް ރަޝީދާ، ސެމްސަންގްގެ ސްރީލަންކާގެ މެނޭޖިން ޑިރެކްޓަރ ކެވިން ސަންގްސޫ ޔޫއާ، މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން މިނިސްޓަރ އަޙްމަދު ނަސީމް. ދިރާގުން ބުނީ މިއީ ކޮވިޑް-19އާ ގުޅިގެން ކުރިއަށްގެންދާ ވެކްސިނޭޝަން ޕްރޮގްރާމްތަކަށް އެހީވުމުގެ ގޮތުން އެ ކުންފުނިން ސަރުކާރަށް ހަދިޔާކުރި ޓެބްލެޓްތަކެއް ކަމަށް. އަދި ސިއްހީ ދާއިރާ ޑިޖިޓަލައިޒް ކުރުމުގަވެސް ޓެބްލެޓްތައް އެހީތެރިވެދޭ އެހީއަކަށް ވާނެ ކަމަށް އެ ކުންފުނިން ބުނޭ. ދިރާގްގެ ސީއީއޯ އިސްމާއިލް ވިދާޅުވީ، މި އެހީގެ ސަބަބުން ސިއްހީ ދާއިރާ ޑިޖިޓަލައިޒް ކުރުމަށް ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތްތަކަށް އެހީއަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރައްވާ ކަމަށް. މި ހަފްލާގަ ވާހަކަ ދައްކަވަމުން ސަންގްސޫ ޔޫ ވިދާޅުވީ، ދިރާގާ ގުޅިގެން ދިވެހި ސަރުކާރުން ކުރަމުން އަންނަ މިންނެތް މަސައްކަތަށް އެހީވާން ފުރުސަތު ލިބުމުން ވަރަށް އުފާވާ ކަމަށާ، އުއްމީދަކީ ހަދިޔާ ކުރެވުނު ޓެބްލެޓްތަކުގެ ސަބަބުން ސަރުކާރުން ކުރަމުން އަންނަ މަސައްކަތަށް ފަސޭހަވެގެން ދިއުން ކަމަށް. ރާއްޖޭން ކޮވިޑް-19 ފެނުނު ފަހުން ދިރާގުން ވަނީ އެކި ގޮތްގޮތަށް ސަރުކާރަށާ އަމިއްލަ ޖަމާއަތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދީފަ. މާފްކުރައްވާ، އަމިއްލަ ޖަމިއްޔާތަކަށް އެހީތެރިކަން ފޯރުކޮށްދީފަ. އަދި ކުރިއަށް އޮތްތާގަވެސް މިފަދަ އެހީތައް ފޯރުކޮށްދޭނެ ކަމަށާ، އަދި ކުރިއަށް އޮތްތާގަވެސް މިފަދަ އެހީތެރިކަން ފޯރުކޮށްދޭނެ ކަމަށް އެ ކުންފުނިން ބުނޭ. ފާހަގަކޮށްލެވުނު މި ހަބަރުތަކާއެކު މިގަޑީގެ ހަބަރު ދަންނަވާ ނިމުނީ. ހަބަރު ބެއްލެވުމުގަ ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށް ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް.